구체 6인용 취사 누르면 열쇠 모양이 잠근데도 열림으로 되어 있습니다. 표시가 취사가 안됩니다. 이 구체 밥솥 못 낸데는 사운드 나와야 하는데 사운드가 안 나온다. 소리도 안 나오고. 취사 안되는 밥솥, 스피커 소리가 안 나오는 밥솥입니다. 이 두 가지만 교체하겠습니다. 이 밥솥은 묵은 때가 너무 많아서 먼지도 많고 묵은 때가 너무 배겼습니다. 도색이 벗겨져 버렸습니다. 이건 도색은 새로 입혀고 찌꺼기가 너무 많습니다. 이거 다 분해해서 가지고 세척을 하겠습니다. 그냥 내부는 어떻게 생겼는지는 모르겠지만 일단 다 세척하고 그 수리 영상을 찍어 보겠습니다.
리드 스위치인데 자석이 뒤만 리드 스위치가 붙습니다. 붙어야 하는데 제대로 붙지 않으니까 이 소리 안 나옵니다. 이거 리드 스위치가 안에가 껴졌거나 주름이 길어 나와서 이 사이에 힘이 들어가는 것 같습니다. 이거를 교체하지 않고 안에 뜯어내가지고 그걸 하겠습니다. 냄새도 되게 들고 밥맛이도 없습니다. 빡빡 뜯겠습니다. 안에가 너무 뜯어가니까 먼지가 너무 많습니다. 또 관리를 너무 못한 것 같습니다. 찌꺼기가 너무 많이 떨어지는 거예요. 소리는 안 나오는 이유는 스피커가 불난 것 같기도 하고, 저는 찍어보겠습니다. 정확하면 나오겠습니다.
손잡이 돌려더라도 자석이 대줘야 리드 스위치가 붙습니다. 열리를 내면 가져오고 닫히는 여기까지 옵니다. 이 리드 스위치가 안 맞습니다. 안에가 너무 찌꺼기 너무 많습니다.
결정 모드가 취소되었습니다. 원액미 찰진밥. 백미 쾌소. 취소되었습니다. 원하시는 메뉴를 선택하여 주십시오. 10분 버튼을 이용하여 언어 음성 조절이 설정되었습니다.